పిల్లలకు ఆల్మండ్ సిరప్ వాడుతున్నారా? డాక్టర్ సిఫార్సుతోనే వాడుతున్నామని ధైర్యంగా ఉన్నారా? అయినప్పటికీ ఈ సిరప్ ను వాడటం అంటే ప్రమాదాన్ని కొని తెచ్చుకోవడమే. ఎందుకంటే ఈ సిరప్ కలుషితమైనట్లు గుర్తించింది సెంట్రల్ డ్రగ్ స్టాండర్డ్ కంట్రోల్ ఆర్గనైజేషన్. ఈ నేపథ్యంలోనే తెలంగాణ సర్కార్ అలర్ట్ అయింది. ఆల్మండ్ కిట్ సిరప్ వినియోగంపై ఆందోళన వ్యక్తం చేస్తూ వెంటనే ఈ సిరప్ విక్రయాలు నిలిపివేయాలని ఆదేశించింది. ఈ సిరప్ లో ఇథిలిన్ గ్లైకాల్ కలుషితమై విషపూరితమైనట్లు తేలడంతో ఈ సిరప్ వినియోగంపై తెలంగాణ డ్రగ్ కంట్రోల్ అడ్మినిస్ట్రేషన్ కీలక హెచ్చరిక జారీ చేసింది. పిల్లలకు వాడే సిరప్ కావడంతో జాగ్రత్తగా ఉండాలని హెచ్చరించింది.